މި ސްޓްރީމަކީ ބެލެނިވެރިންގެ ތަރުހީބު ވަރަށް ފުރިހަމަޔަށް ލިބޭ، އަދި ދަރިވަރުން ވެސް ވަރަށް ޝައުގުވެރިކަމާއެކު ބަލައިގަންނަ ސްޓްރީމެއްކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. މި ސްޓްރީމްގަ މިއަދު 2085 ދަރިވަރުން ކިޔަވަމުން ދާކަން ވެސް އަޅުގަނޑު ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. މި ސްޓްރީމްގެ ދަށުން ކިޔަވަން ބޭނުންވާ ކަމަށް ޝައުގުވެރިކަން ފާޅުކޮށްފައިވާ ގިނަ އަދަދެއްގެ ދަރިވަރުންނަށް އެ ފުރުސަތު ތަނަވަސްކޮށްދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ކުރަމުން ގެންދާ ވާހަކަވެސް މި ފުރުސަތުގަ ދަންނަވަން. ރައީސް ޔާމީން ދެއްވި އުއްމީދަކީ، ކޮންމެ ޒުވާނަކީ ހުނަރުވެރި ޒުވާނަކަށް ހައްދަވާ ދެއްވާނެ ކަމުގެ އުއްމީދު. މިއަދު އަޅުގަނޑުމެން އުފަލާއެކު ފާހަގަ މި ކުރަނީ، ރައީސް ޔާމީން ދެއްވި އުއްމީދު ރިޔާސީ ދައުރު ފެށުމާއެކު ހަގީގަތަކަށް ވެގެން ގޮސް، އެ ހަގީގަތް އިތުރަށް ތަރައްގީވެ، ފުރުސަތުތައް ފަހިވަމުންދާކަން.